大叔啊，奶奶都没得钱了。今早，第二姑娘没变得来带白色，老婆该我们要找来找带白色。哦，都差，哎，从那个奶奶都没要提回来，我这里呢，吃了。今早要干嘛？得什么？来得去不要哎，来得么点打了。我就要到门弄些，老婆不要找来找带白了，就带白个呢。哎，古爹侬莫老说，兄弟来得什么改来？老婆些些，老婆不能要嘛。就来什么改了？老婆妥协，老婆不能要接到一鸟事啊。小丽啊，不说啊，要来在个对面嘟嘟唠唠了，个寂寞妥那些说，把木整到我要接那鸟呢？那木鸟一路的一路说，那鸟来那木说好听呢？今早。古德海里个多古尼个，得什么？小家古尼去海里家了，这古尼去啥个？我们一路爱路见到了爹娘了。爸说，爸莫来那天呐，要来家，刚好找来个了呐。可我爸爹个对面多呐，一路老老就住那，你爸在么呐？我这个媳妇娃娃我这没去呀，有个人就吃着人他呐，个媳妇爹呢，个人李老师，你在么地好？你来了，搞到老嘛，是老头，但是搞到多呢，你又好老的闹事呐，一天谈老是闹事，要想弄点弄的，得给龙朝天，龙哥老的有你啊，你说你闹事，他来担事，都是，龙哥有人认得喽。今早，过年小妖家人一家人咯，过海路到你咯，你几代了？今早，我去包小药斋，姑娘去街路到古里。头一夜，姑娘不叫容易闹天。多，好高兴，古包客了吗？过年呢，你要中等呢，老祝福呢。头一呢，过年年叫你闹了家，可包得过年那一顿叫航天叫列车票呢，被你赔了什么？跟你在古老呢，再说你去开，同那个自己家用的，你得连包闹，得叫闹他吗？今早，ก็ให้ลิก้อยกูมาจีเธอหรอพอละมาตัวอยากชิมก็สีนะเอ๋ยจะมุกก็ยังไหนก็เนอจินจ้ายังไหนก็ต่อยกูสีมันรถตื่นเนอที่ถอดกูล้อล้อลีหน่อยกูจะปอกกูซื้อบอกจะปอกกูสีหน่อตู้ก็ให้ลิก้อยเจใส่ต่อเดียก็เหนียจะต้องให้ก็ลีจินจ้ากูเหนียจะต้องให้กูเลี้ยเที่ยงกูเตือนน้องกูเนี่ยแต่ชิมากูเนี่ยชิเตกูเลยไอ้ก็ปอกกูเสียแล้วเตือนตอกกันแล้วไม่ตัวเช่าก็เสียใจก็ได้รู้ปอกซ้อแต่ชิมาก็เนี่ยชิใครก็ไอ้ก็ชิปอกซ้อจริงจ้าไอ้กูเสียย้อนเรื่องเตือนน้องก็ปอกแกให้ตัวกูอ่ะตอกกันมาตัวก็เสียใจเตือนโอ้ป้าชัวไม่ตัวเตียก็ชิไกลแล้วนะว่าจะแก้บนแทนจ้าล้อน่ะก็จะก็หันยากันนะก็ชิชิกะฮะว่าก็ตัวก็ตัวกันนะฮะป้าชัวเดี๋ยวเราจะก็ว่าหังแล้วนะก็ตัวเป็นอยู่นะเงินตื้อล่อๆนะหนึ่งสองเลยนะนี่ชิป้อแต่ในสีหลังตื้อนะไอ้พวกคิดในเส้นชิวจารีมาเล่าหรอก็ชิก็หันยากันก็สลับมาก็ป้าน้าเด่นนะชื่อก็ได้ไหมนะเยอะแต่ก็ฉิงข้าฮันเจก็เด็กก็ไม่ยังก็รู้ก็อันยันนะฮะโอ้ป้าชัวก็เยอะแต่ที่สามตัวเจยังไม่ขอแต่ก็จิ้มมาแล้วแม่แต่หนอชื่อก็ได้ไหมนะก็จะช่วยเห็นแล้วแม่เย็นเลยเรื่องมันขอเจ๊เจ๊ไปจิ้มมาแล้วแม่หมดแล้วแม่กระเจี๊ยบมั้งป้าชัวกระเจี๊ยบมาแล้วแม่เนี่ยก็ชิบุจิจังเป็นคนที่ยืนไม่ได้แล้วเนอะเนี่ยจะทำตึกน้องเจ้ากุฏิก็พี่เจ้าลิ้นก้อนอ่ะไปย่อยเตียก็ชิสากับป้าสากุฏิเหรอย่าย่าละแม่เวทากุฏิสาบุก็ป้าสุกุฏิก็ชิข้าก็ละแม่เวทาก็จีน่าลิลิฮักก็น่ะเนี่ยกุฏิจะร้องจ้าละเนี่ยกุฏิน่ะก็ชิข้ากับป้าเตียกุฏิจะร้องจ้าละป้าชิตาป้าสุกุฏิจะมองเลี้ยงย่ามุ่งเจก็ชิมองละแม่เวทาหนูตัวหน้าเนี่ยก็เด็กกุฏิตัวจะมาตัดสินใจเด็กกุฏิจะย้อนอ่ะ
不要跟他拼了。我就打跟他，问他就打跟他，只要个几多一天了，那昨天打不了了吗？你还打？个几群人呢？个几哪个人打没了个了吗？就打弄弄的下了。你啊，你啊，都走慢慢啊，都不太过打电脑着嘛。你啊，不要得过他故事呐，一个他就赶着过他来呐。过他干了讲呐，人家啥不接，可出门才被登场。要那个啥娘不接，天要打了吗？以后再去啥么呐？还个得，可只要被登场啊。对呢，你这下爹个都要来闹大呢，我家都难办呢，是帮你多哩。是害爹你那苦涩家呢，我就用爹罗哩。哦，这里老啥？这个都是你到到过的了吧？这个嘛，这个。江峰，哥多了。嗯，多了。这个，这个都是你到到过的了吧？嗯，先别听啊，这个都多了些，又白想了吧。江峰，我的家可好多干了呢，要不叫我去哦？嗯，得了，这下子啊，我的亲戚姑母从刘明去了，哎，可听你多干了嗦。天要我讲了呢，哥那结婚结婚的，哥多哎，这下子啊，哥多的结婚的多些了。那了嘛，江峰，这下子啊，哥多的结婚的多些哦。这下子啊，哥结婚的，哥人家哥听哎，哥听你多了些。要理解，哥只跟那个带，哥买哩多呢。哥多哩哥呢，哥经常摘米片，哥两个姐哥咯。叶峰，哥两个姐哥，哥都经常买哩，哥个只两只哥。哥爸爸还对啊，哥要安要哥，哥啥个鱼都要给侬打理嗦，哥爸爸呐。哥哩，哥爸妈，但是之前呢，哥要开个只个狗，都是鼓励侬呐。你说这里了吗，叶峰哎？最后当时干了这些英雄了嘛？这该干到干到在哪？这不是包了，我一起都歇了。干了，不包了嘛？但是个包还低啊，个人那个整个在个门口里干，过来干呢，前面不来个两个都歇到干呢。这包英雄加了，主要古龙杨先生干死了嘛？我离开了嘛？那些领导那哎，个知道干不干得了咯？不是白了。主要我的女儿是干那些，干那个失败干不了。有一天，做这个职业不被接了，是吧？到了，嗯，要去吗？现在家里好不到那钱呐。哦，哎，家里都干得了。哎，多少？多嘛？得
thấy cái nó na, cứ tới sáng tôi tinh cầu thì chơi gần đó ho. Ê, thì chơi bóng tôi gần đó theo. Thấy cái nó e, cũng mới lưu e rất chơi bóng nữa. Ta chơi mai bóng nữa cũng na gần đó cơ. Ê, chơi ít nữa này, nếu bóng đó này gần đó sẽ là ma. Ít nữa này có lắp bóng nữa liệu. Ê, thì chơi bóng nữa tôi lên ta. Chị bảo à, lúc này cũng phải lưu e, cũng muốn tao tê, là tất cả cái số bóng tài. Ít nữa nào tê, cũng chỉ bỏ cá lưu liệu. Thế à, cũng tôi chỉ bảo tê, cá lưu bố tôi cần tới đi nà. Thế à, cũng hát xá tiền chê, nữa nào cá lưu chỉ tùa. Ồ, hiện tại họ đồ tử mà. Chị bảo liệu, chê, đã có ối à, giá ta lộ, cá lưu nếu. Giá ta lộ tê, cá lưu tất cả cái tiền hiện chê. Nhưng mỗi khi nữ lúc nán đỡ, bỏ cái sổ trông chê, nữ tư mùn nữ lộ. Họ tên hữu lộ, tôi chỉ cả liệu. Ồ, lý có thế lộ. Ê, tôn sao, hiện tại cũng chỉ nụ có sổ. Ê, nữ tư lên tờ xê, chả nữ hát tỏ khá nền trông nó mà. Các lưu nè, lúc này cũng bỏ các chê cũng mà mua bế kia cho nhạc hay đâu có. Họ qua các lưu lấy khá năng rộng ở chê, theo các lưu kỳ là phong tử hướng mà. Ồ, liên tử thế lò. À chê mà, thế bắt ta lòng đấy. Các lưu tức tỉnh của phong nè, các lưu chê những khi lấy chê bé rồi, các lưu chê lấy chê cơn cầu mà. Tất sĩ tuân sao, ô cha hoa sao ê. Cũng tôi mới xây các lưu lúc bè xứ mà, tôi chưa sao các lưu nè. Các lưu nè, cứ chú bó sơ. Các lưu cái kia của phong tử là chê, các lưu lưu kia của lưu bè chê, các lưu sao kia các lưu lưu bè trâu sư mà. Chê dô ê, các lưu tầy của phong tử là các lưu mô ôn tử ê, tế phương tài của nè, chê của ê của tất chí, cho các lưu ta. Ê tuân sơ, yêu lên tớ chê xuân liê, yêu tao thiết gần cầu sư lò. Khổ ô, tao thiết ô thiết bên tớ chê dô, bởi yên nế tê là trâu của sai sư lò. Ờ, yêu cơ mà, thế anh hôm nào cũng muốn cần tớ ê, ạ chăm tia yêu cơ là thị xã cần tớ chê. Còn nè, ngay nhiên muốn thấy ạ chăm ê, ạ chăm nhìn mọi các lưu thơ tần tớ nô. Ờ, ô linh tớ mà, chê yêu tia mất đi chê nó lo. Các lưu chỉ mà muốn cho nê tu, ạ chăm thảo. Ờ, ô linh tớ chê, cụ bay ô. Ờ. Ôi dồi, chà này các lưu này chúm nó hài lý. Tớ hài nơi tớ là lá tiền mà chú liếc cú nó ná. Ê thế sao bỏ tinh cầu thì chơi gần đó lọ. Chứ nhẹ kế kia mô xì thế. Ô, yên rùi nó yên chơi. Chế tế gọi là đài, kia mô ua sơ. Hào, sao yếu lên chà liêu. À, yếu chà nà. Bỏ ta nà, hồn chứ các lưới tôi cũng yêu hề, cũng nói tìa các lưu bông gần đó này. Hà tế nhìn chỉ bỏ các lưu ít nốt nó thế nọ. Ê yếu ơi chà nơ. À, thì ta kia nó có thể tui cho kia nông cần đó nè. Hà chứ mà, đứa xa một tình cầu thì chỉ cần đó chê. Đứa chuyện giống các kiểu hông đó hò. Ta xíu chả là cho hai linh đó thế à. Ai, nhớ nó chỉ xó liệu. Thôi, cứ xa tia. Nhà tìm nhớ chứ xa cần đó chê, mất thông kê. Muốn thuế để tế là đá trong nữ quá sơ. Ôi dù, nhớ rồi lại họ có xa thế là cho nó tìm nhớ nó ấy. Thôi, mê lô đi nó tức cho tôi nguyên hút tê nà. Ý kiểu mong của tôi tê rồi. Ê, tất cả những sản mô tế thì chúng cần đó nè. Số lên số tuổi là một tài cho nên thì chúng muốn xin nà. Ôi dồ, mình nhỏ chứ sản mô tế chứ sản cần đó nè, nó sản mô xí nè. Ôi, yêu cầy với chân ơ. Ủa sao thì à, do chứ sản cần đó rồi chứ. Có lời ý năng sức thế chứ. Muốn là thông là nó có nhỏ ấy, nó có lửa vào chuyện nó thế. Có khi mô nào lửa dư mà. Không, tất cả chỉ sản xế mà, tất cả ưu tụ ưu nà. Yêu cứ vì tù sư. Chẳng mất cho tầng là chê, tế chẳng chỉ bỏ chỉ là tế hữu chỉ nuôi chứ không cần tăng nó lô. Ôi dô, cho sẵn lần đó. Còn được có chê chú con trai có lãi xin à, rồi tế lột cho lối mô khó mô bỏ mô con trẻ nó, rồi lối bỏ tế ước lúc tế chỉ lúc rồi mà. Tớ sẽ đi cho lô, chứ anh chỉ khẳng nhỏ, có tư là gì chê, có cái chứ hay còn không cần tớ sớm mà. Cá lửa, có tư lò lò. À, đó là mang nhé. Ê, bà thảo hả? Cái gì cứ con nó bắt thảo. À. Mày ăn đi bà chị hả? Đó cũng nà. Vì anh ấy chỉ ở cửa bé ông bò hay là dân bà bè. Chị chồng à. Cái chị chồng có chứ? Ờ, nè, thì mua chị nà. Cá lử. Chúng mơ chị theo. Tất nhiên mà là thích tiền có chúng cần tới lên nó nè. Ô, chẳng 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 có không đi con à. Nhưng thì có chúng ta cần tới là chê. Ô dùng hai lo ấy. Cho thoát tờ lo. Ước thoát tờ ấy bảo mình hai rốt lỡ.
ลือปจาก็สิอุน่ะซอก็มกันดาแล้วก็พึ่งชิมกันดาอีซอเจอยู่มอชิซือไอ้ยาเกียชิซากันดาเจอจงไห้แค่ป้องเถิดเด้อก็ออรมาเนี่ยปจาสิได้แค่ให้ก็ดอกกุน่ะเอหาชิให้จอกจังซื่อมาตื่นเช้าจะก็มึงชิซาชิกันได้นู่นน่ะกูเตะซาก็มึงติงก่อนนะจริงจังก็งกะเกี่ยวห้องหรอกก็จะเงียบเก็บมอชิหรอเทียตื่นบอกนอเดียนะก็ลืมยาเดียวนอซึ่งเจตักกี้ก็ซ้อมกันได้หรอเออยงตั้งไรมวยจะเราจะสู้รู้ก่อนนู่นรถเต้อแต่ต่อสู้เจ้ารถเต้ที่น่ะเนี่ยกูชิเกาถ้าขอเดียวกูจะชิบ้าเต้น่ะอย่าเตียนชิบ้าเต้เป็นจะเขาชิเกินตั้งเนอะเนี่ยเออกูเกินตั้งกูมองตาเขาเลยก็เหลือก็เหลือไว้ตู้นั่งย่อยอย่าตื่นอย่าชิยุสาวว่าใช่เหรอจ้าน่ะไอ้ก็สาติก็ว่าชิเสรีนี่ก็ยังรู้ก็นอนหรอสิเออข้ากูตื่นเย็นนี่นอนเลยเน่เห็นนั่นชิบุกูว่าเท่ว่าจะน่าเดี๋ยวเราต้องจีสาวเก่าเต้เราต้องจีสาวลินเน่โอ้กันเลยก็อย่างนี้ว่าชีนี่ก็สุดจิตต้องนอนจิตต้องเฮาเลยนึกจีกาก็ไม่ชินแน่น่ะกูจะให้ก็เหนื่อยเตี้ยอีสื่อไม่เราก็ต้องจีสาวเลี้ยวเต้เจเลี้ยเต้เจชิบุกเขาว่าต้องชิมมาชิโตโตเช่นกันแล้วน่ะสิเดี๋ยวเราต้องกัดจีกันที่ตื่นตื่นเราต้องดอกกาตาลิสน่ะกันเลยตุ้ยชิดเจ้าเชยอยู่จะเต้าที่อีที่อ้อนี่นู้นเต้น่ะกันเลยเขาก็หนีให้ก้อนนะสั่งเขาก็รองซึน่ะก็ปล่อยตัวนั่นตัวเองนี่นุ่มว่าชิดเจ้าเชยกันเรากันเต้าเองแล้วเราเลี้ยงก้อนเองอยู่มั่วเนี่ยมันรู้หัวใจตัวเนอะชิมมั่วเลยฮะวันนี้ก็อยู่เต้ต่อเต้ปล่อยอยู่นั่นตัวอยู่ปล่อยปล่อยลันอยู่นั่นซึน่ะไอ้ยูตัวนั้นมั่วหนีมั่วจีขอคอยวันเราดีดีก็ชิดเต้าเลยนะไอ้เจ้าจีขอนอนกูขอเกะกัสเชยนะไอ้ขอไม่หัวนอนนี่ชิดเก่าพูดกับกูเท่าหรอก้าลือนี่ก็ชีสิเจียนะก็ยังตุนใช้นั่งยองบอกก็เสียจะก็ฉันให้ตัวนี่ก็เทียนี่ก็จะป้อนไล่สุลมอนี่ก็เราคุณอย่าเลยนะก้าลือเอ้ยเขาคนไหนก็สีหน้าเออให้ก็ฉี่ไว้เลยเนาะเนี่ยเพื่อนแต่กูเชื่อในอยู่เองเนี่ยขอเมย์หน่อยเนาะนี่ต้องชดใช้พวกกูนะก้าลือจะก็แทนลิกก็หน้าเออให้ก็แล้วนะเออให้ก็ดอกขอจ้องซะหอยอมมันไม่ใช่เนี่ยเพื่อนแต่กูเชื่อในอยู่เองให้แทนเราไปกันได้นะเนี่ยป้าหน้าอยากกูย่องจะกันตาเจ้าเลยกูย่องจะต้องสีสุดละมากก็ลืมก็ป้าเตียงได้อยู่ตัวเองพี่สุรก็มึงกันแล้วน่ะเนี่ยยังหยิบป้าจ้าไอ้เจ้าก็เฉยเตียงก็เลยกูเลยย่องพวกเทียนก็ตอนนี้อ่ะเรื่องป้าหน้าไอ้เจ้ากูย่องจะกันตาเจ้าตัวจีบเอาเจ้าคุยคอลีน่าก็ลืมเรื่องก็ให้ตัวเองเตียงกันตาอยู่ป้าจ้าเจ้าละมั้งเฉยเจ้าป้าจ้าถึงได้พี่อยู่ตาดีสุดน่ะก็ลืมก็กำมือกันเดินเชื่อกำมือหล่อเจน่ามือเกิดกับมักเก็บป้อมเกิดกับมักเก็บสักเก็บเจนซะน่ะไอ้พวกนั้นอย่าไปช่วยพี่ที่คือตัวก็นอซะน่ะก็ป้อมที่ก็เหนื่อยนะยุ่งสกับมือจังมือก็ตัวไอ้ก็ป้อมเดินน่ะที่ก็กำกันเดินละม้อเป็นยังไงเจอหนึ่งเดินลอยรู้นั่นมันชนในรู้นั่นน่ะดิชนในยุ่งเจนในท้องท่าหรอแม่การหนึ่งจะเดินก็ชนในยุ่งก็รอดูตุ้งก็ปูถมไปแม่ง่ายกันน่ะไอ้ก็เฉียวไอ้หายเท่ก็ยุ่งหายเลยเดินลอยนี่ที่เชียวกูเนี่ยกูจีอยู่กูน่ะยายกูลิจ้าซีแบ่งกูละม้าเนี่ยเป็นเจ้าชอบกูชินายอมทำลูกตัวดีมาแล้วเล่นได้เงี้ยหรอนี่นุ่งหมาจะรักกันตอนนี้ยิ่งตาบมากสิกูเชื่อได้อยู่ละมั้งเอ้กูจะไปกันตอนนี้ที่อยู่หัวเราะละมั้งกันเลยก็ยังจะกันเหลืออยู่ละมั้งแต่ชิมาทุกอย่างก็หายก้อนนั้นสักก็ร้องซึน่ะยังดีก็ว่าจะเนี่ยชี้กูเนอะเออยืดก้อยก็ยอมบุดเอาดีลินเดอร์สิจะยืดตัวก้อนเออชิมไว้นั่นเหนื่อยสิเตะยืดจะยืดตัวมีอยู่โม่แล้วนั่งเดินนะป้าหรอกูเชื่อได้อยู่เนี่ยเนี่ยที่ตอบกูละมั้งอยากอยู่ได้อยู่เจนได้ชี้ตอบกูอ่ะกันเลยก็ฉันของซึน่ะกันเลยกันเลยต่อหลอดนะเออพองกูจะแน่เฮ้ยท้าให้มันนอนจนเทียนเท่อยู่ลิจ้าก้อนตอเหมือนฉันในทีเท่าซะก็ฉันน้องแต่โลนะให้เนาะหนูยังให้ชาเรามาแต่ฉันมาหมาทิ้งไปมาไม่อยู่จนไม่รอดเจ็บด้วยซึ่งจีรอดเชื่อก็เกาะเขาใจอยู่ให้โตจ้าเนอะก็อุจจนเถิดจีขี่เลยฉันนึกรอดมาให้เนอะก็นั่งเชื่อ
你把你装那点起肚了，我这都炒去了。啊，全台面前嘛，我必须都包打了去的呢。哎呀呀，这做啥点做头了吗？全天去做啥了？今天了吗？我穿几条？你今天来毛绒还能要点去干不干到的？今天娘来嘛，稍微远了哦，有一片他们多过一点，红豆又加了。好，要的啊，还是到那个吃海螺。你对的，我对上你娘子耶，不错海螺呢，也个了，啥别结好的是路能天了。真的哦。其实个还不到，该是到一半了。